వంశీని జీజీహెచ్ హాస్పిటల్, గుంటూరు గవర్నమెంట్ హాస్పిటల్కి తరలించారు. హీ లుక్స్ టు బి ఫైన్ ఆన్ రికార్డ్ చూడడం వరకు అయితే. మామూలుగా నడుచుకుంటూనే వెళ్తున్నారు. లంగ్ ఇన్ఫెక్షన్, లంగ్ రిలేటెడ్ డిసీజెస్ ఏవైతే ఉన్నాయో దానివల్ల సఫర్ అవుతున్నాడు వల్లభనేని వంశీ. ఎక్స్ ఎమ్మెల్యే వల్లభనేని వంశీ గురించి ఆరోగ్యం పైన చింతించాలి, ఎవరన్నా ఆలోచించాలి. ఒకవేళ కోర్టుకి ఇఫ్ దే థింక్ ఆయన ఇన్వెస్టిగేషన్ సరిగ్గా జరగట్లేదు అనుకుంటే ప్రతి ఒక్కళ్ళు, నైతిక విలువలు ఉన్న ప్రతి ఒక్కళ్ళు చెప్పాల్సింది సబ్మిట్ చేయండి ఇన్వెస్టిగేషన్ రిపోర్ట్స్. ఆయనకు బ్లడ్ శాంపిల్స్ తీసుకున్న రిపోర్ట్ సబ్మిట్ చేయండి. గో ఫర్ సెకండ్ టెస్ట్ అండ్ టాలీ ద సెకండ్ ఎగ్జామినేషన్ అని చెప్పాలి తప్ప ప్రభుత్వ ఆసుపత్రులు ఏం చేయట్లేదు. అక్కడ ఇచ్చిన వైద్యులు అనెస్థీషిస్ట్ ఏదైతే మత్తోడు ఉన్నాడో మత్తోడికి ఏం తెలీదు అని చెప్పి పేరినాని నన్ను లూజ్ వర్డ్స్ ప్రతి ఒక్కళ్ళు ఎదురు తిరుగుతున్నారు ఈరోజు. ఇట్ ఈస్ అ వెరీ లూజ్ టంగ్ వాట్ పేరినాని హ్యాస్ యూస్డ్. ప్రతి ఒక్కళ్ళు చూసే వాళ్ళకి అనిపించలేదా? ప్రభుత్వాన్ని నడిపి గద దిగిపై కూర్చున్న వీళ్ళందరూ నెక్స్ట్ టైం ప్రభుత్వంలోకి రావాలనుకున్నప్పుడు ప్రభుత్వ ఆసుపత్రులు, ప్రభుత్వ ఏజెన్సీస్ని ఎంకరేజ్ చేయలేని ఇలాంటి ఎమ్మెల్యేలు, మంత్రులు ప్రజలకు అవసరమా?